페이지가 피지컬 AI입니다. 잠재 성장적 확충을 위해서 피지컬 AI 투자, 이걸 이제 전략 포인트로 삼으셨는데, 구부총리가 또 마침 이 책을 쓰셨더라고요. AI 혁명. 준비된 부총리시더라고요. 짜고 하신 거예요? 내년 예산에 400억이 아니라 원래대로 1,500억 좀 국회에서 증액 요구할 텐데 기재부가 그 증액 동의해 주시고. 이거는 저 지역 민원이 아니에요. 이거 대한민국 민원입니다. 뭐 약간 국회 냄새가 나는데. 네. 이상입니다. 네네.